ที่เจอกันครั้งแรกนะครับเขาแบบว่าอยู่ในห้องเราเดินมาเจอครั้งแรกไม่รู้ครับผมไม่รู้เหมือนกันไม่รู้แบบว่ามาในการครั้งแรกที่เจอกันก็คือเหมือนเป็นการแนะนำให้เจอการรู้จักกันแล้วดูตัวครับเฮ้ยตัวครับก็คือมาแล้วก็เจอแล้วบอกหน่วยการดีก็เขาก็สูงครับแล้วก็ดูภายนอกเนี่ยดูเป็นคนนิ่งๆนะแต่ว่าไม่ใช่เลยเขาเป็นคนที่เข้าหาก่อนตั้งแต่วันนั้นเลยเป็นคนแอดไลน์เว็บก่อนเฮ้ยแต่ครั้งแรกที่เว็บทักผมทักว่าวันที่16ครับเป็นคนที่ถ้าอยู่ใกล้เขาจะต้องแบบมีเผื่อบ้างบอกเลยว่ารู้ได้ว่าปัญหาทำไมจะไม่รู้ครับรู้แล้วกันทุกคนไปดีกว่าตอบไว้ให้คิดกันต่อไปก่อนนะไปก่อนนะไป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 บ๊ายบายไปแล้วโอ้ไหนบอกไม่อยากมา Hi If you're currently wondering who this most handsome of devils is, this mystical creature, this person who must have inspired at least a million poems about him, about his beauty, about his handsomeness, if that is a word, if it's not, then I've just invented it for him. His name is Babe. Yes, his name is Babe. And you are forgiven for not knowing that fact. This once I will forgive you. Next time, you better know. Because Babe is gonna be a star. A fucking star.
Babe is currently the lead in the new Idol Factory show, The Sign. If you haven't watched the first episode, please go watch the first episode. And yeah, he's the handsomest of devils. And can I just point out, real quick, his jewelry, his ear jewelry is just, this is what I want. It's all I want. I want all of this. It is so, it's so good. Every single piece, you can't really tell in the screenshot, but I watched the video again and just did take a little peeksy at what he's wearing on his ear, because it's all, he's good. Oh, and you want to know who he's, whose hand he's just, you know, clutching and dragging along after him there? You know who that hand belongs to? That arm that Babe is just holding on to for dear life? Smoldering. Smoldering, like he doesn't know that we're talking about him. It's Billy. Yeah, Billy is Babe's love interest in The Sign. So, you know, what reason would you have to not watch it? What reason? God, look at his face and his jewelry all around his ears, framing his face perfectly. He's a smallish bean, smallish, but he's like he's one of those magic beans. You know, there's some magic in this man. Anyway, I'm sorry, I'm distracting you when really you should be using this time to watch the first episode of The Sign. เบบรู้สึกว่ามันเป็นอาร์ตที่สวยงามมากๆสำหรับตัว NC เป็นความรักระหว่าง2คนที่แบบถ่ายทอดออกมาได้เขาเรียกว่าอะไรอ่ะแบบมันสวยอ่ะคืออยากให้ดูจริงๆใช่แล้วก็เราทำต่างแล้วเราทำต่างแล้วอยากให้ดูครับผมร้อนแรงโอเค I love your eyes and I love the rest of your face too Cause I love the small things that you doคนก็ยังงงใช่ไหมครับว่าสืบสวนสอบสวนดาร์กขนาดนี้จะรักกันได้ยังไงรักกันได้ครับทุกที่เป็นฟอให้กับความรักของพญากับทานครับเฮ้ยเฮ้ยโอเคโอเคเป็นก็เป็นจีบกันได้ทุกที่ทุกเวลาก็ดูใจกันอยู่ ya no se exhibiste ya พญากับทานเดี๋ยว EP 1ไง EP 1ทำกับลาวผักขมกินไหมกินได้อุ้ยอร่อยบอกแล้วให้คำเดียวพอนะรู้ว่าเราหิวเราหิวบอกแล้วเราหิวเราทำงานกี่ปีวันนี้ตอนนี้ก็ยังจีบกันอยู่ก็ดูใจกันอยู่ก็ดูใจกันอยู่
เห็นไหมเห็นไหมเห็นไหมทุกคนเขามองฉันเขามองฉันเพราะว่าพี่เชงอ่ะก็บอกว่าเขาดูเพย์แบ็คไม่ครับมองเบสเขามองฉันทุกคนเข้าใจไหมพี่สาวชาวเน็ตเคลียร์แล้วนะเขามองฉันไม่เติมไปจริงๆเนี่ยไปจริงๆใต้ตาเชื่อป่าวว่าทุกคนปั่นป่วนมากนะครับทุกคนปั่นป่วนมากกับไปใต้ตาเวฟไปจนถึงทานตอนเด็กสาวปีนเอ้ยเป็นสาวต้องเขียนไปใต้ตาเราถามไปถึงไหนรู้ป่ะไปถึงไหนเด็กป่ะไปอีกไปยันพญานาคอ๋อยังน่ามีไปใต้ตาต้องไปเติมจริงป้าไก่บอกว่าถ้าเบฟไม่เอาไปใต้ตาออกต้องจบเลยจบเลยเนี่ยจบเลยคนอื่นไม่ต้องเติมเลยเขาเรียกว่าอะไรนะฝันเจ้าเน่ย ฝันที่แบบมองแล้วจะแบบเติมตาหวานแล้วมองแล้วเติมป่ะก็ต้องเติมดีเพราะไม่รู้หรอกว่าน่าเป็นอะไรแปลกๆเขินเดี๋ยวใครเขินเขินMy name is Daddy, I'm coming. I'm coming to put mine in your stomach, so baby, let's go. I wanna feel your body on top of mine. Let's do it. Right now, we ain't gonna waste no time, baby. Right now, we ain't gonna waste no time, baby. Like a Harley in the wind, got your back until you're ready when you ride. Like a rodeo. I'm sorry, I'm not the house, I'm not the key, that's a command. I'm not the side, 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 I'
เอ้ยมึงหายโกรธมึงตั้งแต่มึงขโมยจุกมึงแล้ว